กงบ่แกงให้เลย มาแล้วครับกุ้ง เติมพลังก่อนเข้าห้องอัดนะครับ พื้นที่มันไม่พอ เสียว น้องหนูนั่งได้ไหมคะ นั่งถนัดไหมคะ เอาไข่มดแดง แต่ว่าใส่กระโปรงนั่นแหละ ไข่มดแดง เผื่อพ่อโจจะใส่ไข่มดแดง ต้มได้ป่ะ จ้า บ่ได้ใส่มาให้ เอาหนูมาถ่ายรูปให้แม่หน่อย แม่ถ่ายรูปกับน้องอุ๋งอิ๋งก่อน ตกใจเมิดลงรถแม่ว่า เอ้า ก็อุ๋งอิ๋งแท้ว่าซั่น เอ้า แม่นอีหลี เสียดายอะนะ ป๊าด สุดยอด ถ่ายรูปหน่อยลูก โอ้ คิดฮอดยายภาพเด้ อาหารแซ่บอย่างนี้แม่ แซ่บ ค่ะ ค่ะ ขอบคุณหลายๆ บ่นึกว่าพ่อโจกับอุ๋งอิ๋งสิมาฮอดพี่เนาะค่ะ ตอนนี้เราอยู่แพแม่รัตนะครับ แม่หน่อย แม่หน่อยลุงรัต แอนลุงรัตค่ะ ค่ะ หาดนางเหงาค่ะ แม่หน่อยนี่เป็นไผครับ แม่หน่อยนี่เป็นผู้ใหญ่บ้านค่ะ แซ่บครับ ค่ะ เป็นผู้ใหญ่บ้านบ้านยี่ปุ่นค่ะ เป็นเจ้าของ วันนี้ลุงรัตนี่ซื้อหลานเพิ่นค่ะ พ่อคือบ่เอาพัดลมมาเลยพ่อ ต่อสายมาไป สายเจ้าได้บ่ พัดลมมาให้พ่อโจ แซ่บบ่ค่ะ แซ่บบ่อาหาร ขอถ้วยนะ แซ่บครับ เดี๋ยวเพิ่นเอาพัดลมมาต่อหา ได้บ่ ไฟมาได้บ่พ่อ เบิ่งไฟดู ไฟมาฮอดบ่ อันถ่ายสดบ่ค่ะมื้อนี้ เนี่ย บ่ โอ้ บ่เห็นเพิ่นถ่ายเพลงมื้อเช้านี่แหม โอ้ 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 จ้า กำลังสิไปห้องอัด ถ่ายเอ็มวีมื้อวานนี่ เพลงหนึ่งเขาให้พ่อเนี่ย อ๋อ จ้า สิปล่อยวันที่ 28 ฝากเปิดนำแม่เด้อ ในรถ อันรถสามล้อถีบ เออ อยู่ติ๊กต็อก คนมึง 4-5 แสนบ่ล่ะ เบิ่งอยู่มื้อเช้านี่ค่ะ เบิ่งมื้อเช้านี่ เบิ่งน้องอยู่ค่ะ ยังบ่ โชคดีหลายเนาะค่ะ แล้วอันนั้น 8 แสนกว่า 9 แสนแล้วนี่น่ะ เจริญ เจริญได้หลายเอ้ย แต่แม่นเจ้าโชคดีเนาะ ไปพ้อพ่อโจ เอาอันนี้ไหม แซ่บ บางนาทีนี่ แซ่บไหม เออ ทั้งพ่อหิวบ่แม่นดอก เออ ปลาเนื้ออ่อนไหม ต้มปลาเนื้ออ่อนใส่ไข่มดแดงด้วย เขาไปเผ็ดละ ปลาเสี่ยม ฝากพี่น้องเข้ากลุ่มด้วยครับเด้อ โชว์ใหม่ออมแอมครับ โชว์ใหม่พี่ออมแอมนะครับ 320 บาท ตกเฉลี่ยมื้อละ 64 บาท ห้ามื้อ เบียร์เสียบ่เอา ออมแอมอุ๋งอิ๋งนี่แมว ฝ่าส่งมาอีกดีว่ะ เรามีน้องอันอันอีกนะ อ เหมือนกัน กำหนดอำนวยการผลิต อำนวยการสร้างโดย อ เหมือนกัน อนงนุชไง แม่นุชไหม อนงนุชเนี่ย แม่นุชก็อนงนุชนี่น่ะ ออ่างมาแรงติ ใช่ยังไง เกี่ยวอยู่เหมือนเดิม อร่อยแซ่บทุกอย่างเลย ต้มปลากะแซ่บ คิดฮอดยายภาพเด้อ จ้า ห้าหมื่นนี่ดิ 50,000 50,000 นี่ ใช่ไหม ต้มปลาต้นฮอดปลาเนื้ออ่อนนะ อ้าว เมื่อกี้ไม่ยังจับเลย ฮะ แล้วเมื่อกี้ไม่จับอ่ะ มันจะเลยวะ มันสินั่นบ่วะ มันจะเป็น เดี๋ยว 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 คือว่าไปพ้อกันอยู่ห้องอัดแบบไหนนี่ จันยุ้ยมาเสื้อผ้ายังได้ยิน ได้ยินข่าวว่ามาศรีสะเกษมาหานางเหงาครับ ก็เลยเข้ามาเล่นนำ เดี๋ยวเขามานั่งเลยก็ได้ค่ะ อาจารย์ทุนกำลังเข้ามา อาจารย์มาพี่ก็ได้ ผมกินมาแล้วครับ กินเลย เดี๋ยวผมเข้าไปนั่ง ทนมาบ่นี่ มาครับ มานำกันนี่แหละ มารถเพิ่น เพราะว่าแนวอัดบอกกับลูกอยู่ว่าประมาณ 30 นาที แม่นบ่ 30 นาทีน่ะสิแล้วเพิ่นว่า ซ้อมมาแล้วแม่นบ่ครับ เรียบร้อย ซ้อมมาแล้วบ่ ครับ โอ้ บ่ยากดอก มื้อนี้เพิ่นมั่นใจ เพิ่นว่า มันต้องแบบนี้ไหม อาจารย์กินไป โอ้ ผมกินมาแล้วครับ ผมกินต้มไก่กับเนื้อย่างดี ต้มเนื้อ ซอยจุ๊ 2,000 กว่า บรรยากาศดีครับพี่น้อง โอ้ย เฮ็ดแต่เฮ็ดแต่เบิด เอาคือว่า ต้มไก่ถ่าอยู่เด้ครับ จังดมแมวดมดู ก็ว่าหิวข้าว ต้มไก่ถ่าอยู่บ้านอยู่ เอาพี่โจบ่กินเนื้อก็เลยต้มไก่ไป หม่องเก่าแม่นบ่พ่อ หรือหม่องใหม่ หม่องเก่านี่ก็มาทาง มื้อนี้ส่งบ่ฟ้าว แสดงว่าก็สิซ้อมมาดีอยู่ อาจารย์ยุ้ยมานศักดิ์นะครับ เพื่อนนี่เพิ่นพาพี่ดิษคิตตี้ไป ครับ รับเชิญ คือว่า สุดยอด คนกรี๊ดกร๊าดดี ร้องเพลงดีเนาะ แนวเพิ่นครับ สไตล์เพิ่นประมาณนั้นครับ แนวอินดี้ จักสิว่าหมอลำก็บ่แม่น แนวร่วมสมัย หลีเมียมาฮ้องไห้เลย หลีเมียฮ้องไห้ครับ เมียฮ้องไห้ ไกลบ่จันนี่ นั่นน่ะ บ่ไกลเลยครับ บ่ฮอด 10 ดอกมั้ง ประมาณ 10 แหละ 14 เดี๋ยวขับรถมา 10 นาที นี่ครับ ก็สินอนอยู่พุ้นล่ะครับ พาได้นอน นอนครับ ฮอด นั่งเฮ็ดหยัง ฮอดตี 3 มื้อนี้ก็บ่ได้หลับ เดี๋ยวขอมาชิมนะคะ เอาเลยครับ แต่ว่าสิถ่ายรูปกับผู้จัดการ มื้อนี้มาแล้วเด้ เดี๋ยวมาพ้อ เอฟซีผู้จัดการ บอกให้ได้ยินว่าได้เด้อ เอฟซีเราหลายเด้พี่หมอดี ผู้จัดการองค์อิงกันบ่ ใครเนี่ย ใครเนี่ย เอาไอ้เพี้ยวเทเพิ่นไปเล่นเอ็มวีมันนี่ อ้าว มาจากไหน ครับ เดี๋ยว มาจากทางไหนดี บอกกันคือว่าถ่ายซอยจุอยู่พุ้น มันสิแล้วบ่เวียกเฮามื้อนี้ แล้ว 30 นาที เพิ่นบ่พาวเลย เพิ่นบ่พาวเลย บ่พาวแล้ว เอา สวัสดีครับ ครับพี่น้องขอบคุณครับ เดี๋ยวจะไปยูทูบช่อง ช่องหยังเลย ช่องของน้องนุ๊กทิติมา นุ๊ก ทิติมาออฟฟิเชียลค่ะ มีอีกเครื่องนึงบ่เปิดหน้าให้มึงเลย เปิดอันโปรไฟล์หน้าตายมึงเลย อากาศมันร้อนจังได๋บ่นั่งแท้เนาะบาด แก้วมาเสริมอีก เอฟซี มือกล้องเพิ่นเป็นเอฟซีผู้จัดการครับ เพิ่นอยากฮู้ว่าเป็นหยังผู้จัดการคือลาออก เพิ่นว่าอยากฮู้ ฮะ ฮู้แล้วบ่ โอ้ย เพิ่นบ่แม่นเพิ่นเฮ็ดคลิปแล้วบ่ บ่ไปตามเบิ่ง เอฟซีจังได๋คือสิบ่ฮู้ ก็วิ่งหัวละ โค้งเก่ง โค้งเก่ง โทษด้วยค่ะ โทษด้วยค่ะ เดี๋ยวโตไปเอาไป โทษมาแล้วครับ ฮู้แล้วแม่นบ่ สรุปว่า เจ้าของของอัดลำ ต่อไปไหนอะ เมียเราดิ เมียวันนี่ดิ เว้าบาป ฝากพี่น้อง หิวแฮง หิวแฮง เอา เขากุ้มเลยเด้อครับ เอาเลย เราเช็คก่อน